ফরে আবার আল্লায় জীবিত গরিবো। ইয়ানর উঅর বিশ্বাস আছে না নাই? বিশ্বাস গরা ফরিবো। আঁরা দুনিয়াত যেন আইস্যি, আবার দুনিয়ার হায়াতরে শেষ গরিয়েরে কবরর হায়াত এক্কান শুরু অইবো। কবরর হায়াতর মইধ্যে আঁরারে যে দিয়া অইবো, আঁরারে জীবিত দিয়া অইবো দে কবরত, নাকি মৃত অনর ফরে দিয়া অইবো দে? মৃত্যুবরণ গরনর ফরে ন, তইলে মরি যনর ফরে। তইলে মরি যাইদ্দে, আঁরারে কবরত দিয়া অইদ্দে। তইলে মরা মানুষ ইবারে কবরর মইধ্যে আল্লাহ পাকে আবার জীবিত গরিবো। জীবিত গরিয়েরে সুয়াল জোয়াব গরিবো, সুয়াল জোয়াব গরিবো, প্রশ্ন গরিবো। ইয়ানর উঅর মইধ্যে আঁরাত্তুন বিশ্বাস গরা ফরিবো। আল্লাহর পয়গম্বরে হইয়ে, "آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت." এই বাদাল মউত, মউতর ফরে পুনরায় আঁরারে আবার জীবিত গরিবো। ইন বেগ্গিন পাঁচ কলমার মইধ্যে আছে। ইনর উঅর আঁরাত্তুন বিশ্বাস গরা ফরিবো না ন ফরিবো? বিশ্বাস গরা ফরিবো। যিন পাঁচ কলমার মইধ্যে হই, আঁরা পাঁচ কলমা হই দে না, পাঁচ কলমার মইধ্যে পাঁচখান হতা হই, পাঁচ কলিমা। এই ইন বেগ্গিনর উঅর মইধ্যে বিশ্বাস গরা ফরিবো। এডের ভিতরত্তুন যুদি হনো এক্কান বিশ্বাস ন গরি অথবা সন্দেহ লাগে দে অয়, তইলে আঁরা মুসলমান অইয়ুম না ন অইয়ুম? মুসলমান ন অইয়ুম। অয় না? তইলে এলা কুরআনর মইধ্যে কি হইয়ে, সঅ গই এলা। আল্লাহ তাআলায় কুরআনে পাকর মইধ্যে বয়ান ফরমার, "إذا زلزلت الأرض زلزالها." আঁরা সূরা জিলজাল ন ফরি, 30 ফারা, আম ফারার মইধ্যে শেষ দিয়েরে আছে। "إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها." এই কুরআনর আয়াত ইনরে সামনে রাখিয়েরে, ইনর মইধ্যে কি ঘটনা ঘটিবো, ইনরে সামনে রাখি সাইয়্যিদুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পয়গম্বরর নাম নিলে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হন ফরে। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ন হইলে গুনাহ অইবো। এই রসুলে পাকে কি ফরমান? "القبر روضة من رياض الجنة أو حفرة من حفر النار." রসুলে পাকে বয়ান ফরমার, ও উম্মতর মাইয়াফুয়া মরদফুয়া, তোঁয়ারারে আল্লায় যে দুনিয়ার মইধ্যে ফাটাইয়ে, এই দুনিয়ার ফরদিয়েরে আরো এক্কান দুনিয়া আইবো, কবরর জগৎ, যিয়ানরে কবরর জগৎ হয়। কবরর জগৎ ন? ইত্তুন যনর ফরে হডে আইবো? কবরর জগৎ শুরু অইবো। রসুলে পাকে বয়ান ফরমার, ও মুসলমান সমাজর মা বইনঅল, বাপ ভাইঅল, বাফর বয়স্ক চাচা জেডাঅল, এক্কান হতা খিয়াল রাখিবে। আল্লাহর পয়গম্বরে বয়ান ফরমার, হদ্দে দুনিয়ার হায়াত, দুনিয়ার জগৎ শেষ অনর ফরদিয়েরে কবরর জগৎ শুরু অই যাইবো গই। কবরর জগৎ শুরু অনর ফরদিয়েরে তোঁয়াত্তুন যেত্তে দুনিয়ার হায়াত শেষ অই গেইয়ে গই, চাচা জেডা ফারা প্রতিবেশী অলে, সমাজ নমাজ অলে, বিয়াগ্গুনে অনর কফনর ব্যবস্থা গরিবো, কবরর ব্যবস্থা গরিবো। আবার কবরস্থানর মইধ্যে যাইয়েরে অনরে দফন গরি আইবো। দফন গরি আইয়নর ফরদিয়েরে হদ্দে কবরস্থানত্তুন যেত্তে তোঁয়ার বাপ ভাইঅল ফিছ মিক্কা ফা দিবো, কবরর জগৎ শুরু অই যাইবো গই। কবরর জগৎ শুরু অনর সঙ্গে সঙ্গে কবরস্থানর মইধ্যে অনরে দুয়ো ফেরেস্তা দিয়েরে বেষ্টন গরিবো। কবরর জগৎ যেত্তে শুরু অইবো, এই কবরর মইধ্যে দিয়াইনর ফরে সর্বপ্রথম বলে দুয়ো ফেরেস্তা আইবো। হউয়া ফেরেস্তা? দুয়ো ফেরেস্তা। ইন হন হন? এডে আরো বড় নেতা ইন না? এডে নেতা লাগিবো না? হ্যাঁ? এডে যেত্তে হিসাব নিকাশ শুরু অইবো, দুনিয়াত যেন হিসাব নিকাশ শুরু অয়, যাত্তুন যে বড় নেতা আনি তারে বিচারর মইধ্যে বিচারে নিকে যাইবো না? তো কবরর মইধ্যে যেত্তে বিচার শুরু অইবো, এডে হনো নেতা ইন নিবো না? হ্যাঁ? নেতা ইন এডে চলিবো না? এডে ন চলিবো, আরে মারি, এডিল্লে মারি দিবো দে। হ্যাঁ, কবরর জগৎ যেত্তে শুরু অইবো, আল্লাহ পাকে আহেরাতর জগতর দুয়ো বড় বড় নেতারে ঠিক গরি দিবো। উগ্গুয়ার নাম অইয়্যে দে মনকির, আর উগ্গুয়ার নাম অইয়্যে দে নকির। মনকির নকির দুয়ো ফেরেস্তা আইবো। ওই দুনুয়া ফেরেস্তা আইয়েরে তোঁয়ারে আল্লাহ পাকে মৃত রুহর ভিতরে আবার ফুনরায় জীবিত গরিবো, ফরান দিবো। ফেরেস্তায়ে দুনুয়া দুলরে যেরইম্মা গরিয়েরে সম্মান গরে, অনরা আঁরে কবরস্থানর মইধ্যে, কবরর মইধ্যে সম্মানর সহিত বোয়াইবো, বোয়াইয়েরে তিন্ন প্রশ্ন গরিবো। তিন্ন প্রশ্ন গরনর ফরদিয়েরে প্রথম নম্বরর প্রশ্ন অইয়্যে দে, আল্লাহর পয়গম্বরে বয়ান ফরমার, ফেরেস্তা অলে গরিবো, তোঁয়ার রব হন, তোঁয়ার ফালইন্যা হন, তোঁয়ারে হনে বানাইয়্যে, তুঁই হার ধর্ম পালন গইল্যা? অনত্তুন দুয়ো প্রশ্ন গরনর ফরদিয়েরে অনে যে জোয়াব দিবা, আল্লাহর পয়গম্বরে শিখাই দি গেইয়্যে জোয়াব ইন। ফেরেস্তা অলে তৃতীয় নম্বর প্রশ্নর মইধ্যে ইশারা গরিয়েরে দেহাইবো, ও মুসলমান, ও মুসলমান, অনে যে কবরর মইধ্যে ফার মিক্কা চোখ দিলা, অনে ডান হানে গরিয়েরে যে মানুষরে চোখ দিয়ন দেহন, ওই যে মানুষ উগ্গুয়া দেহা যার, মানুষ ইবা হন? অনে যুদি ইমানদার অই থাকন দে অয়, আল্লাহরে বিশ্বাস গরন দে অয়, যুদি দুনিয়ার মইধ্যে নমাজ, রোজা, হজ, যাকাত, তসবিহ, তালিম, এগিন যুদি আদায় গরন দে অয়, মসজিদত বই বইয়েরে, রসুলে পাকর ফেট ফুরাইয়েরে, মহব্বত লইয়েরে, মসজিদর মইধ্যে বই বইয়েরে যে দরুদ শরীফ ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরইম্মা গরি গরি যে দরুদ শরীফ ফইল্লেন, যিবারে দেখিবার আশায় দরুদ শরীফ ফইল্লেন, অনে কবরর জগতর মইধ্যে মানুষ ইবারে দেহনর সঙ্গে সঙ্গে আল্লাহ পাকে তোঁয়ার লই, অনর কলবর লই, দিলর লই ফিট গরি দিবো। অনে ফেরেস্তারে জোয়াব দিবা, ও ফেরেস্তা, অনে যে মানুষ যিবা দেহাই দিলে, ইবার মহব্বত কলবর মইধ্যে লইয়েরে মসজিদত বই বই দরুদ শরীফ ফরি গেইয়্যি দে নয় না? ইবা অইয়্যে দে সাইয়্যিদুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার পয়গম্বর হুদা নয় না, আঁরার পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই জোয়াব ইবা দিত ফাইল্লে, তাইলে অনে কামিয়াব। রসুলে পাকে বয়ান ফরমার, তুঁই যেত্তে ফেরেস্তার প্রশ্নর মইধ্যে জোয়াব দিয়ন, জোয়াব ইয়ান দিয়নর ফরদিয়েরে ফেরেস্তায় মুচকি মুচকি হাসি দিয়েরে অনরে হইবো, ও আল্লাহর গোলাম, অনে যে জোয়াব ইয়ান দিবেন, আঁই জানি, এহন জোয়াব দিত ফারিবন। রসুলে পাকে হাদিসর মইধ্যে বয়ান ফরমান, অনে যেত্তে তিন কবরর প্রশ্নর মইধ্যে তিন্ন প্রশ্নর জোয়াব দিলেন, অনরে মওতর ফরদিয়েরে, অনর ভাই বরাত অলে, চাচা জেঠা অলে, 1.5 হাত অথবা 4 হাত লাম্বা যেই কবরস্থানর মইধ্যে শুয়াইয়েরে আই গেইয়্যি গই, রসুলে পাকে বয়ান ফরমান, কবরর প্রশ্নর জোয়াব দিয়নর সঙ্গে সঙ্গে আল্লাহ তাআলায় তোঁয়ার কবর ইবারে বলে কবর ন লাগিবো, চতুর্মিক্কা 70 হাত লম্বা গরিয়েরে, প্রশস্ত গরিয়েরে, অনরে জান্নাতর হাওয়ার ব্যবস্থা গরি দিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে কবর যিবার মইধ্যে দিয়া আইবো, কবর ইবা এরইম্মা চিবুর কবর ন থাকিবো। কবর ইবা এরইম্মা চিব ন থাকিবো, ইবা প্রশস্ত অই যাইবো গই। চতুর্পাশে ইক্কাও 70 হাত, ইক্কাও 70 হাত, ডানেও 70 হাত, বামেও 70 হাত, 70 হাত গরিয়েরে প্রশস্ত গরি দিবো। এবং জান্নাতর মিক্কা এক্কান দরজা খুলি দিবো। ফেরেস্তা অলে হইবো, ও মুহাম্মদী, ও ইমানদার, তুঁই যে তিন্ন প্রশ্নর জোয়াব দিলা, তিন্ন প্রশ্নর জোয়াব দিয়নে তোঁয়ার ভাইগ্য খুলিয়া গেইয়ে গই। তুঁই এডে আরামর বিছানার মইধ্যে ঘুমো, আরামর বিছানার মইধ্যে ঘুম যও। ওই যে জান্নাতর মিক্কা দেখিলে দরজা আছে, জান্নাতত্তুন ঠান্ডা ঠান্ডা হাওয়া আইবো, জান্নাতি বাতাস আইবো। ফেরেশতা অলে জোয়াব দিবো, ও উম্মতে মুহাম্মদী, ও ইমানদার, অনরে যে জান্নাতি বিছানা গরি দিলাম, অনে জান্নাতি বিছানা ইনর মাইদ্যে ঘুমো। ইমানদারে প্রশ্ন গরিবো, ও মুনকির নকির ফেরেশতা, দুনিয়াত্তুন আইলাম, কবরর জগৎ শুরু অই গেইয়ে গই। এডে আঁরার আগে দিয়েরে, আঁরার কিছু ভাই বরাত অল আইস্যে, চাচা জেঠা অল আইস্যে, প্রতিবেশী অল আইস্যে, তারার লয় এক্কানা সাক্ষাৎ গরা ফরিবো। ফেরেশতায় জোয়াব দিবো, ও ইমানদার, এত্তুন দুনিয়ার মাইদ্যে ফের আবার যাইবার হনো সুযোগ নাই, দেহা সাক্ষাৎ গরনর হনো সুযোগ নাই। যেই জাগার মাইদ্যে অনরে আইন্নিলাম, অনরে থাকিবার ব্যবস্থা গরি দি, হাইল কিয়ামতর মাঠর মাইদ্যে জাগা ইয়ানত্তুন তোঁয়ারে চেতন গরি নিয়া যাইবো। আল্লাহ তাআলা কুরআনে মাজিদর মাইদ্যে বয়ান ফরমান, إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها। এরহিম গরিয়েরে, হ্যাঁ, আল্লাহর ফেরেশতা অলে তোঁয়ারে বেড বিছানা গরি দিবো, জান্নাতর নাজ নিয়ামতর মাইদ্যে ভোগ গরিবে, আরামর বিছানার মাইদ্যে তুঁই থাকিবে। যদি অনে বদকার, বদকার মানি হডিল্লা, অনত্তুন তবলিগ দেখিলে গম ন লাগে, তবলিগে যদি ডানে তোয়ায়, অনে বামে ফিরিয়েরে ধাই যন গই, আলেম উলামারে গম ন লাগে, আলেম উলামা দেখিলে চোগুর মাইদ্যে অনত্তুন ফুট ফইজ্জে ফান লাগে, অনে আলেম উলামা দেখিলে অনত্তুন গর মাইদ্যে বিষ উডি গেইয়ে ফান লাগে। আল্লাহর পয়গম্বরে বয়ান ফরমার, হয়দে যদি আলেম উলামারে মহব্বত গইজ্জন দে অয়, তবলিগওয়ালারে মহব্বত গরিবন দে অয়, অনে যদি কোরআন হাদিসরে মহব্বত গইজ্জন দে অয়, পাঁচ ওয়াক্ত নমাজ ফরইন্নারে মহব্বত গরিবন দে অয়, দিনদার বয়স্ক মানুষ অলরে মহব্বত গরিবন দে অয়, মদরইচ্চে ফোয়া দেখিলে মহব্বত গরিবন দে অয়, মসজিদ মাদ্রাসায় যদি দান দক্ষিণা গরিবন দে অয়, তইলে ভালা আছে। আর যদি এগিন এক্কানও গম ন লাগে দে অয়, মসজিদর উদ্দি ন আইয়ন, নমাজ ন ফরন, রোজা ন রাখন, হজ ন গরন, জকাত ন দন, দিন ধর্মর হতা হুনিলে গম ন লাগে, বামে সাইড হাডিয়েরে আরক মিক্কে যায়। এডিল্লা হদ্দুর ন আছে, তবলিগওয়ালায় ডাকিলে হয়, আচ্ছা, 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 আঁই আইর, আঁর তো হঅর ঠিক নাই। হুজুরে ডাকিলে, মসজিদত আজান দিলে, হয় হুজুর যন, আঁর তো হঅর ঠিক নাই। তোঁয়ার তো হঅর কা ঠিক নাই, তুঁই মুসলমান ন না? হঅর ন ঠিকান অবস্থার মাইদ্যে যদি মারান যঅ, তুঁই ইমান লইয়েরে কি মরা যঅ, না ন যঅ, ইয়ান তো সন্দেহ আছে। তো তুঁই মুসলমান, তোঁয়ার তো হঅরগান ঠিক রাহন ন আছিল না? তইলে গম ন লাগে দে হরিক্কা নাই? আল্লাহর আরেফ অলে বয়ান ফরমান, রসুলে পাকে বয়ান ফরমান, হয়দে যদি বদকার অইয়েরে কবরস্থানর মাইদ্যে যাইয়ো দে অয়, ইমান লইয়েরে যদি মরি ন ফারো দে অয়, কবরর মাইদ্যে বেইমান অইয়েরে মরো দে অয়, আল্লাহ তাআলায় বয়ান ফরমার, হাদিসর মাইদ্যে আছে, রসুলে পাকে বয়ান ফরমার, তোঁয়াত্তুন যেত্তে প্রশ্ন ইন গরিবো, অনে জোয়াব দিবেন দে, ও আঁর আল্লাহর ফেরেশতা, আঁই তো ইন কিছু ন জানি, আঁই এগিন কিছু ন জানি, আঁই দুনিয়ার মাইদ্যে নমাজ রোজা ন ফরি, হজ জকাত কি হয় ন জানি, আলেম উলামা দেখিলে গম ন লাগে, আঁই তো এগিন ন ফুনি, এগিন ন জানি। আল্লাহ তাআলায় যেই দুয়া ফেরেশতা ঠিক গরি দি, ফেরেশতা এগিনরে জোয়াব দিবো দে, ও আঁর ফেরেশতা, যেই মানুষ ইবা কবরর মাইদ্যে জোয়াব এগিন দিত ন ফারে, ওই মানুষ ইবারে জাহান্নামর লিস্টির মাইদ্যে নাম্মান তুলিয়েরে কবরর মাইদ্যে বলে এন উগ্গা আজাবর ব্যবস্থা গরি দিবো, যেই আজাবর ব্যবস্থা দুনিয়ার মাইদ্যে হনোদিন ন হুনে। এন উগ্গা কবরর আজাবর ব্যবস্থা গরি দিবো। হাদিসর মাইদ্যে আছে, কবর আজাব অইয়্যে দে বউত বড় ভয়ানকর আজাব। কবর আজাব বউত বড় ভয়ানকর আজাব। কবর আজাবরে এনে ফুনতে গম লাগে, কিন্তু ভোগ গইত্তে হষ্ট অইবো। কবর আজাব, কবরর শান্তি বউত বড় শান্তি, আবার কবরর অশান্তিও বউত বড় অশান্তি। দুনিয়ার অশান্তি সইজ্য গরা যায়, কিন্তু কবরর অশান্তি সইজ্য গরা ন যাইবো। আল্লাহর পয়গাম্বরে বয়ান ফরমান, কবরর মাইদ্যে বলে আজাব শুরু অই যাইবো গই। অনরে কবরর মইধ্যে উগ্গা আজাব দিবো। কবর আজাব ইবা এন ভাবে ভয়ানক অইবো, হয়দে দুনো ফাশর মেডি বিন অনরে এন উগ্গা আজাব দিবো, চাপ দিবো, হয়দে ডান দাগর হাড্ডি বিয়াগ্গিন বাম দাগে আইয়েরে গলি যাইবো গই, বাম দাগর হাড্ডি এগিন ডান দাগে আইয়েরে এরে হিম্মে গরি গলি যাইবো গই। রসুলে পাকে বয়ান ফরমান, এন আজাব তুঁই সইজ্য গরি ন ফারিবা। কবর আজাব ইবা বিয়াগ্গুনত্তুন অইবো। কবর আজাবর হতা ফুনিয়েরে কিন্তু কিছু মাইয়াফুয়া অলে আল হযরতে আয়েশা, আল্লাহর পয়গম্বরর বিবি আয়েশার হাছে আইস্যে, ও আয়েশা জান, আম্মা জান আয়েশা, আঁরা তো এগিন বিশ্বাস ন গরি, তুঁয়ারা তো বিশ্বাস গর, কবর আজাব ইবা, তুঁই তো সাইয়্যিদুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি, অনত্তুন কবর আজাব অইবো না? আল্লাহর পয়গম্বরর বিবি আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা রসুলে পাকর হাছে গেইয়ে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কবর আজাব ইবা আঁত্তুন অইবো না? রসুলে পাকে জোয়াব দের, ও আয়েশা, তুঁই আঁই রসুলে পাকর বিবি অইয়্যো, কিন্তু ইয়ান এক হতা, কবর ইবা শুধু তুঁয়াত্তে নয়, স্বয়ং আঁই রসুলত্তু। শুধু তুঁয়াত্তে নয়, আঁই রসুলত্তু কবর আজাব ইবা। শুধু তাই নয়, যেই জাগার মইধ্যে আঁই রসুল বাঁচি ন ফাইজ্যুম, রসুলর বিবি অল বাঁচি ন ফারিবো, সাহাবি অল বাঁচি ন ফারিবো, তাবিইন অল বাঁচি ন ফারিবো, তবে তাবিইন অল বাঁচি ন ফারিবো, আইম্মায়ে মুজতাহিদিন অল, গউস কুতুব আবদাল অল, আঁরা উলামায়ে কেরাম অল, ইমাম সাব অল, মুয়াজ্জিন সাব অল, তবলিগি জামাত অল, সারা দুনিয়ার মুসলমান, ইহুদি, নাসারা, বদমাশ, বিয়াগ্গুনত্তুন কবর আজাব অইবো। কিন্তু রসুলে পাকে বয়ান ফরমার, ও আয়েশা, কিন্তু কবর আজাবর মইধ্যে ব্যবধান আছে। তুঁয়ার কবর আজাব আর আঁর কবর আজাব একই ডইল্যা ন অইবো, কবর আজাবর মইধ্যে একটু ব্যবধান অইবো। বিয়াগ্গুনত্তুন কবর আজাব অইবো। কবর আজাবত্তুন হনিক্কা বাঁচি ন ফারিবে। তবে কবর আজাবত একটু শাস্তির মইধ্যে এক্কানা ব্যবধান অইবো। তো কেন গরি? ইয়ান আঁই কেন গরি বুঝাইয়ুম? এক্কান মেসাল লও। ধরো, অনত্তুন আঁত্তুন মাথা হরার। মাথা ন হরার? মাথা হরায় না ন হরায়? মাথা হরাইলে আঁরা নাতি ফুতি দিয়েরে, ফুয়াছা দিয়েরে, অ ফুত, অ ফুতাইন্যে, আঁর মাথা উয়া এক্কানা চিবি দে। ঠেং হরার, ঠেঙ্গান এক্কানা চিবি দে। আচ্ছা, মাথার মাঝে উগ্গো চিপ দে দে, উগ্গো ভার ন ফরে, উগ্গো চিপ ন দে, চিপ দে না ন দে? ঠেং হরার, ঠেঙর মাঝে উগ্গো চিপ দে না ন দে? দে না? হদে মাথা আর ঠেং হরানোর সমর মাঝে উগ্গো চিপ দিলে, চিবিলে কি ব্যথা ফায় নাকি আরামদায়ক লাগে? মাথা হরাইলে দুগো চিপ ন দে, কিন্তু এই চিবিবে হষ্ট ন ফায়, বরঞ্চ এক্কানা আরাম লাগে দে। এই এঙ্গরি গরি, এঙ্গরি গরি চিবিলি, এই চিবির মাঝে আরাম লাগে দে না? রসুলে পাকে বয়ান ফরমার, ইমানদাররে কবর আজাব দিবো, বেইমানরে কবর আজাব দিবো। ইমান লইয়েরে যদি কবরত যাইত ফারো দে অয়, তুঁয়ার কবর আজাব ইবা মাথা আর ফা হরাইলে যেরইম্মে গরি হালকা হালকা অনত্তুন চিবিলে গম লাগে, ইমানদারর কবর আজাব ইবা এরইম্মে আরামদায়ক অইবো। আর বেইমান অইয়েরে যদি কবরত যও দে অয়, ইমান হারা অইয়েরে যদি কবরত যও দে অয়, রসুলে পাকে বয়ান ফরমার, হয় দে কবর আজাব ইবা সইজ্য ন অইবো। এন ভয়ানক অইবো। ডান ফাশর হাড্ডি বাম ফাশে জোড়া দি গলি যাইবো, আর বাম ফাশর হাড্ডি ডান ফাশে গলি যাইবো গই। এন কবর আজাব, এন ভয়ানক আজাব। আল্লাহ তাআলায় আঁরা বিয়াগ্গুনরে কবর আজাবত্তুন মুক্তি ফাইবাল্লাই বুলিয়েরে সব সময় দোয়া গরিবে। আল্লাহ তাআলায়, রসুলে পাকে বয়ান ফরমার, কবর আজাব ইয়ান বউত বড় ভয়ানক আজাব। ইয়ান আঁই কবর আজাব ইয়ান দেইক্যি, আঁই যদি মুহাম্মদী অলরে, ইমানদার অলরে, দুনিয়ার মানুষ অলরে, আঁই যেরইম্মে গরি দেইক্যি, এরইম্মে গরিয়েরে যদি বয়ান গরি দি অয়, হয় দে মানুষ যদি মারা যা দে অয়, কবর কুরইন্যে মানুষ ফইজ্জন্ত ফা ন যাইবো। আল্লাহু আকবার, আল্লাহু আকবার। কবর আজাব কেন ভয়ানক আজাব। কবর আজাব ফরিলে আঁই রসুলে যেডিক্কে দেইক্যি, এডিক্কে যদি মাইনষরে বয়ান গরি, তইলে মানুষ মারা যাইলে কবর গুরাইন্যা মানুষ পর্যন্ত ফা ন যাইবো ডরে। এরে হিন মানুষ পর্যন্ত ফা ন যাইবো। রসুলে পাকে বয়ান ফরমান, কবর আজাব ইয়ান বউত বড় ভয়ানক আজাব, খুব ভয়ানক আজাব। রসুলে পাকে বয়ান ফরমান, হয় দে দুনিয়াত্তুন যঅনর ফরে দিয়েরে যেদুগ্গুন মানুষ বেহাইয়া অইবো এবং বেঈমান অইয়েরে মারা যাইবো, কবরস্থানত্তুন শুরু গরিয়েরে কিয়ামতর মাঠর মইধ্যে ফয়সালা অইবো, জাহান্নামর মইধ্যে দিবো। হয় দে এডে জাহান্নামর মইধ্যে যেদুগ্গুন মানুষ যাইবো, এডের ভিতরত্তুন সবচেয়ে তো হম জাহান্নামর আজাব ভোগ গরিবো দে আবু তালেব। হনে? হুজুরর চাচা আবু তালেব। জাহান্নামর মইধ্যে বিভিন্ন ধরনর শাস্তি ভাগ গরিবো, বিভিন্ন ধরনর শাস্তি দিবো। কিন্তু জাহান্নামর মইধ্যে যেদুগ্গুন মানুষ যাইবো, হ্যাঁ, এডে মুসলমান, ইমানদার, বেঈমান যা আছে, ইহুদি, নসারা, বদমাশ, খ্রিস্টান, বেগ্গুন জাহান্নামত যাইবো। আবার যারা ইমানদার, ইতারা শাস্তি ভোগ গরিয়েরে আবার জান্নাতর মইধ্যে আই ফেলাইবো। হয় না? যেগিনরে জাহান্নামত যঅন্নান ফয়সালা অই যাইবো গই, এডের ভিতরত্তুন সবচেয়ে তো একবারে হম, একদম হম শাস্তি ফাইবো দে, ইবা অইয়ে আল্লাহর রসুলর চাচা আবু তালেব। আল্লাহর রসুলর চাচা আবু তালেব। না বলে হুজুর, ইবা তো বেঈমান, ইমান হারা অইয়েরে গেইয়ে, ইসলামর দুশমন আছিল, ইবা আবার জাহান্নামর মইধ্যে শাস্তি কা হম ফাইবো? বেশ ফাইবার হতা ন না, হম কা ফাইতো? ইবা একমাত্র জাহান্নামর মইধ্যে শাস্তি হম ফাইবো দে শুধু এক্কান হারন। ইয়ান কি? আল্লাহর রসুলরে লালন ফালন গরি গিয়ে, আল্লাহর রসুলরে দেখভাল গরি গিয়ে, হয় না? আল্লাহর রসুলরে আবু তালেবর সামনে মক্কার মইধ্যে হনো কিয়াই অঙুল তুলি হতা হইত ন ফারে, চোখ লাল গরি হতা হইত ন ফারে। হ্যাঁ, এন গরি মহব্বত গরি গিয়ে। হুজুরর মা বাপ ছোড হালে মারা গেইয়ে, দুনিয়াত আইবার আগে বাপ মারা গেইয়ে। এই ছোড মাসুম বাইচ্চা ইবারে নিজর চাচায় কি গরি গিয়ে, দেখাশুনা গরি গিয়ে। আঁরার দেশর মইধ্যে বাপ দুনিয়াত আইবার আগে চাচা জেডায় লালন ফালন ন গরে, এই আল্লাহর রসুলরে হুজুরর চাচা আবু তালেবে কি গরি গিয়ে? লালন ফালন গরি গিয়ে। এই লালন ফালন গইজ্জে দে ইয়ানর হারনে আল্লাহ তাআলায় আবু তালেবরে জাহান্নামর মইধ্যে শাস্তি হম দিবো। আল্লাহ তাআলায় কোরআনে পাকর মইধ্যে বয়ান ফরমার, আবু তালেবরে জাহান্নামত দিবো, জাহান্নামর শাস্তি ভোগ গরা ফরিবো, হতটুকু ভোগ গরিবো, ইয়ান কোরআনর মইধ্যে বয়ান ফরমার। আল্লাহ তাআলায় জাহান্নামত দিয়ানর ফরে দিয়েরে আবু তালেবরে জাহান্নামর উগ্গা পোশাক ফরাই দিবো। জাহান্নামর পোশাক মানি কোরআনর মইধ্যে আছে, জাহান্নামর পোশাক অইয়ে দে উগ্গা আগুনর পোশাক। আগুনর পোশাক বুইজ্জো তো? হ্যাঁ, লোয়ার উগ্গা পোশাক বানাইয়ে। লোয়ার পোশাক ইবারে আগুনর মইধ্যে গরম গইল্লে, এরে হিন্নে পোশাক ইবা চতুর্পাশদি গরম অই ন থাকিবো, লাল অই ন থাকিবো? এই তদ্রুপ আল্লাহ পাকে বয়ান ফরমার, জাহান্নামর পোশাক ইবা, অইবা আগুন ভরা অই যাইবো গই, আগুনর উগ্গা পোশাক ফরাইবো, ঠেঙ্গর মইধ্যে দুইয়ান হরম ফরাইবো, জাহান্নামর আগুনর মইধ্যে ফুরিয়েরে, দঁ দঁ গরিয়েরে জ্বলিবো, গুটগুইট্টা লাল অই যাইবো গই, এরে হিন্নে দুইয়ান পোশাক ফরাইবো, উগ্গা গার মইধ্যে পোশাক দিবো, ফার মইধ্যে স্যান্ডেলর মতো দুইয়ান লোয়ার হরম ফরাইবো। এই দুনুয়ান গাত দিয়ানর ফরে দিয়েরে, পোশাক ফরানর ফরে দিয়েরে, আবু তালেবর গা দিয়েরে গরম শুরু অই যাইবো গই, এন ভাবে গরম লাগিবো, সইজ্য ন অইবো, সইজ্য হারা অইয়েরে আল্লাহ তাআলার হাছে আরজু গরিবো, আই বারি তাআলা, আঁত্তুন তো সইজ্য ন অর, বেশি গরম লাগের, ফানির তিরাশে ধরি গেইয়ে গই, আঁত্তুন ফানির তিরাশে ধরি গিয়ে, আঁরে এক্কানা ফানির ব্যবস্থা গরো। আল্লাহ তাআলায় জাহান্নামর ফেরেশতা অলরে অর্ডার গরি দিবো দে, ও আঁর জাহান্নামর নির্ধারিত ফেরেশতা, অনরা আবু তালেবল্লাই বুলিয়েরে ফানির ব্যবস্থা গরো। জাহান্নামর ফেরেশতা অলে আবু তালেবল্লাই ফানির ব্যবস্থা গরিবো। কিতাবর মইধ্যে আছে, ফানি ইবার নাম অইয়ে দে قل من ماء صديد. قل من ماء صديد. قل من ماء صديد. ফেরেশতা অলত্তুন ফানি হুজিবো, আঁরে এক্কানা ফানি দিয়ো, আঁরে এক্কানা ফানি দিয়ো। জাহান্নামর আগুন সইজ্য ন অর, জাহান্নামর আগুন সইজ্য ন অর, সইজ্য গরিত ন ফারির, গা দিয়েরে ফানি ঝরি ঝরিয়েরে ফরের, জাহান্নামর ফানি হুজিবো। আল্লাহ পাকে আবু তালেবরে জাহান্নামর ফানি আনি দিবো, قل من ماء صديد, শরাবর ফানি আনি দিবো, উগ্গা ফানির বোতল দিবো, এক গ্লাস ফানি দিবো। তো قل من ماء صديد মানে ইবা হন্ডইল্যা ফানি? মানুষরে জাহান্নামর মাঝে গরমর মাঝে দি ফেলাইবো। চুলার মইধ্যে উগ্গা বাইয়ুন ফুরিলে, বাইয়ুন ইবা ফুঁচি গলিয়েরে উগ্গা হতিন লস ন ফরে। এই জাহান্নামর মইধ্যে মানুষ অকলরে ফুঁচাই গলাইয়েরে হতিক্কিন রক্ত নিয়লিবো, ফুঁচ নিয়লিবো, মাইনষত্তুন ফুরা উইট্টে। ফুরা উডিলে ফুরা ইন গালিয়েরে হতিক্কিন ফুঁচ ন নিয়লে, রক্ত ন নিয়লে, চাইয়ো না। ফনা ফুরা গালিলে যেরহিম্মে হতিন ফুঁচ নিয়লে, এই জাহান্নামত্তুন মানুষ ইনরে গালিয়েরে জাহান্নামি হতিন ফুঁচ নিয়লাইবো। এই ফুঁচা গলা ফানি ইন হারে হাবাইবো? আবু তালেবরে হাবাইবো। এই ফানি ইগিন হঅনর সঙ্গে সঙ্গে আবু তালেবর ফেডর মইধ্যে যত ধরনর গোজা মেজা আছে, ফানি ইগিন হঅনর ফরদিয়েরে, মাথার তালু অতি লইয়েরে ঠেঙর তালু ফইজ্জন্ত যতক্কিন কিছু আছে, বিয়াগ্গিন ফেডত্তুন বাইর অই যাইবো গই, ফেডত্তুন বাইর অই যাইবো গই, বাইর অনর ফরদিয়েরে এন ভাবে তাত্তুন বাস লাগিবো, নিজু বাস লাইবো, এবং ডাগে ফাগে হনো মানুষ থাকি ন ফারিবো, এরহিম্মে গরিয়েরে ফুঁচা গলা ফানি এগিন হাবাইবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও মুসলমান সমাজর বাপ ভাই অল, বন্ধু অল, জাহান্নামর আগুন এগিন হনকিয়াত্তুন সইজ্য ন অইবো, এগিন হনকিয়াই ভোগ গরি ন ফারিবে। এগিন আবু তালেবরে যুদি এরহিম্মে হালকা জাহান্নামর শাস্তি দে দে অয়, তইলে হালকা শাস্তি এগিন যুদি এরহিম্মে অর দে অয়, আঁর আল্লাহ বুলিয়েরে ইয়াত্তুনও বেশি বড় বড় গরি শাস্তি রাইক্যি। আল্লাহর পয়গম্বরে বয়ান ফরমার, হদে এরহিম্মে শাস্তিত্তুন বাঁচিবাল্লাই বুলিয়েরে সব সময় দোয়া গরিবে, ربنا اصرف عنا عذابها، عذاب جهنم، إن عذابها كان غراما. ربنا اصرف عنا عذاب جهنم، إن عذابها كان غراما. আল্লাহু আকবার, আল্লাহু আকবার। বলে জাহান্নামর আযাব হত ভয়ানক আযাব। আবু তালেবরে যুদি একবারে হালকা গরিয়েরে জাহান্নামর আযাব দে দে অয়, শাস্তি দে অয়, তইলে জাহান্নামর শাস্তি আবু তালেবর লাই যুদি হালকা এতটুকু অর দে অয়, তইলে আঁর আল্লাহ বুলিয়েরে ইয়াত্তুন বড় বড় হতিক্কিন শাস্তি আল্লাহ তাআলায় মোকাররর গরি রাইক্যে। এরহিম্মে শাস্তিত্তুন বাঁচিবাল্লাই আল্লাহর হাছে সব সময় দোয়া গরিবে, পাঁচ ওয়াক্ত নামাজ ফরিবে, তসবিহ তাহলিল গরিবে, দরুদ শরীফ ফরিবে, ইস্তেগফার ফরিবে। এগিন ফরি ফরি সব সময় আল্লাহর হাছে দোয়া গরিবে, ফানা চাইবে, আল্লাহ, আঁর ঠিকানান জাহান্নামত্তুন হাডিয়েরে জান্নাতর ফয়সালা গরি দিও। আল্লাহ, আঁর ঠিকানান জান্নাতত গরি দিও। আল্লাহ, আঁর ঠিকানান জান্নাতত গরি দিও। তইলে আঁরা